เป็นภาพบรรยากาศในงาน งานพระธาตุพนมเด้ ภาพบรรยากาศมื้อนี้ก็ได้มาเอาภาพบรรยากาศในงานธาตุพนมนี่แหละ คนก็หลายพอสมควรอยู่ มีเครื่องเสียงเขาเจ้าได้ เครื่องเสียงเขาเจ้า ก้อยจะปีกีตาร์เนาะ ย่างออกวัด ออกวัด ในงานธาตุพนม มีเครื่องเสียง เครื่องเสียง เจ้าอ้อมซะก่อน ให้อ้อมมันวัด อย่างน้อยสามรอบเลยนะ อ้อมพระธาตุนี่ ก่อนจะเข้าไปไหว้ธาตุ คนก็หลายเด้ ไว้หน่อย มางานธาตุพนม นี่ก็คือเป็นภาพบรรยากาศในพระธาตุพนมเลย ย่างอ้อมซะก่อน ให้ก่อนสิไหว้ธาตุพนม มีเครื่องเสียงเนาะ เขาเปิดอ้อมให้อ้อม ย่างอ้อมนี่ล่ะ อันพระธาตุพนม ในการต่อจะปีอย่างนี้ได้ก็จะมาคึกคืนได้ ภายในงาน ภายในงาน ย่างอ้อมพระธาตุพนมก่อนสิไหว้พระธาตุ แล้วก็เจ้าย่างไปก่อนเลย เครื่องเสียงแล้วก็ต่อจะปีกีตาร์ได้ย่างอ้อม คนก็หลายบ้านหลายเมืองเด้อ มื้อนี้มางานธาตุพนม เดี๋ยวเทิงกันทางเทิงก็เป็นพระธาตุพนมเป็นจุด